މީ ގާފް އަލިފް ގެމަނަފުށި. ހުވަދު އަތޮޅުވެސް މިހާރު މިއޮތީ އާރުޓީއެލްގެ ފެރީ ނިޒާމު ގުޅާލެވިފަ. ހެނދުނު ދެ ފެރީ، އިރުއޮއްސި 5 ގަޑި ބައިގެ ފަހު 6ކާ ދޭތެރޭގަ ދެ ފެރީ މިރަށުން އެބަ ފުރާ. މާނަޔަކީ އައިސް ގޮސް އުޅުމުގެ ފަސޭހަ ނިޒާމެއް ގާއިމް ކުރެވި ގިނަ ބަޔަކު އަރާ ފައިބާ ރަށެކޭ މި. ފާހަގަކޮށްލަން މިއުޅެނީ ޓޫރިޒަމްގަ މި ކުރިއެރުންތަކެއް މިހާރު މިރަށުން ވެސް މަޑުމަޑުން ހޯދަން ފަށާފިޔޭ. ހަމައެކަނި ބޭރުގެ ފަތުރުވެރިންގެ ވާހަކަ އެކަންޏެއްނު މި ފާހަގަ ކުރީގެ. ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން މީހުންނަށް ހާއްސަކޮށް މި ހުވަދު އަތޮޅުގެ ވެސް އެއް ރަށުން އަނެއް ރަށަށް ދަތުރުކުރާ ކުރުމުގެ ތެރެއިން މިރަށަށް އައުމުގެ ފުރުސަތު ވެސް ވަރަށް ބޮޑަށް ހުޅުވިފައި މިއޮތީ. މިރަށަކީ އެހެން ބަލާއިރުގަ އަންނަން އެންމެ ރަނގަޅު އެއް ރަށޭ. އެއީ މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ. ލޯކަލް ޓޫރިޒަމްގެ މަސައްކަތް ކުރަމުން ދާއިރުގަ ނޫނީ ޓޫރިޒަމްގެ ވަރުގަދަ ތަނެއްގެ ގޮތުގަ ހެދުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތްތަކަށް ބަލާއިރުގަ މިވަގުތު މިރަށުގަ ހަތަރު ގެސްޓް ހައުސް އެބަހުރި. އަދި ކެފޭ ރެސްޓޯރެންޓަށް ބަލާއިރު ހަމަ ރަނގަޅު ކެފޭތަކާ އެކީގަ ފަސް ކެފޭ ރެސްޓޯރެންޓް އެބަހުރި. މިރަށުގެ ލޯކަލް ޓޫރިޒަމް އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ މި ކައިރީގަ މި ވަށާގެން މި ފަޅު ރަށްތައް އަދި ހަމައެއާއެކީގަ ވަރަށް ހާއްސަ ޑައިވް ޕޮއިންޓެއް ކައިރީގަ އޮތުމާ ޑައިވް ސެންޓަރެއް މިރަށުގަ ހުރުމަކީ މިރަށަށް ލިބޭ ވަރަށް ބޮޑު ބޯނަސް ޕޮއިންޓެއް، ޕްލަސް ޕޮއިންޓެއްގެ ގޮތުގަ ފާހަގަކުރަން. މިރަށަށް ފަތުރުވެރިން ވެސް އަދި ހާއްސަ ގޮތެއްގަ ކަނޑުއަޑީގެ ރީތިކަން ބަލާލުމަށް ޝައުގުވެރިވާ ދިވެހިންނަށް ވެސް އަދި ދަތުރު ދިޔުމަށް ޝައުގުވެރިވާ ދިވެހިންނަށް ވެސް އޮތް ވަރަށް ވަރަށް ރަނގަޅު ފުރުސަތެއް، ވަރަށް ރަނގަޅު މަންޒިލެއްގެ ގޮތުގަ މިރަށް ފާހަގަކުރެވިގެން މިދަނީ. ބޭރުގެ މީހެއް މިރަށުގަ ޑައިވް ސެންޓަރެއް އޮޕަރޭޓް ކުރުމުގަ މައިގަ މި އިސް ދައުރެއް އަދާކުރަމުން މިދަނީ. ހާއްސަކޮށް އެ ސަރަހައްދަށް ވަރަށް ބޮޑަށް ޑައިވް ކުރާ އަދި ކޮންމެ ދުވަހަކު ފަތުރުވެރިންނާ އެކީގަ އެ ސަރަހައްދަށް ދާ ފަރާތެއް. އޭނަގެ ތަޖުރިބާއިން ބުނާ ކަމަށް ވާނަމަ، ހަމަ ފަތުރުވެރިންނަށް އޮތް އެންމެ މަގްބޫލު އެއް ސަރަހައްދަކީ ޑައިވް ކުރަން އެންމެ ރަނގަޅު އެއް ޕޮއިންޓަކީ އެ ޕޮއިންޓުކަން ފާހަގަކުރޭ. އެހެންމަ މީ ވަރަށް ބޮޑު ޕްލަސް ޕޮއިންޓެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ. Gemanafushi is the central of attention for many, many safari boats and is considered one of the best diving sites in the Maldives as a south, special corals completely unspoiled. The pass from Gemanafushi and the pass of the airport and Kondei are the most famous in the European market and also the diving industry. As we can see underwater, it's famous for his places like eagle ray, lot of hammerhead, grey sharks. Nevertheless, we have a lot of other pelagic fish that they are really in the pass and they go around the divers. It's like a circus. It's an unbelievable situation that very few divers now can really enjoy it. ފަޅު ރަށްތަކުގެ ވާހަކަ ފާހަގަކޮށްލި މި ސަރަހައްދުގަ، ގެމަނަފުށީގެ ވަށާގެން މި ސަރަހައްދުގަ 16 ވަރަކަށް ފަޅުރަށް އެބައި. އެއީ މިރަށުގެ އިހުތިސޯސްގެ ތެރޭގަ ހުރި ރަށްތަކާ އަދި އިހުތިސޯސުން ބޭރުގަ ހުރި ބައެއް ރަށްތަކާ އެކީގަ ނަމަވެސް އެއް ފަޅެއްގެ ތެރޭގަ ގިނަ ރަށްތައް މިހުރީ. މީވެސް ފަތުރުވެރިންނަށްވެސް އަދި ދިވެހިންނަށްވެސް މިރަށަށް ޒިޔާރަތްކޮށްލަން ބަލާއިރުގަ ވަރަށް ބޮޑު ޕްލަސް ޕޮއިންޓެއް ނޫނީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއްގެ ގޮތުގަ ފާހަގަކުރަން ބޭނުންވަނީ. އަޅުގަނޑުމެންގެ ކައުންސިލްގެ މިހާރު މައިގަނޑު ވިސްނުމަކީ ލޯކަލް ޓޫރިޒަމާ ބޮޑަށް ގުޅިފަ މި ހުންނަނީ ހަމަ ގެސްޓުން، މި ރާއްޖޭން ބޭރުން މި އަންނަ ގެސްޓުން، ގެސްޓުން އަންނަ ރަށެއް ވެއްޖެއްޔާ ބިކިނީ ބީޗެއް އޮންނަން އެބަޖެހޭ. އެކަމު އަޅުގަނޑުމެންގެ ބިމުގެ ޖާގަ ނެތުމުގެ ސަބަބުން އަޅުގަނޑުމެން މިވަނީ އެކަން އަދި ހަމަ ނުކުރެވިފަ. ދެން އަޅުގަނޑު ވިސްނަނީ، އަޅުގަނޑުގެ ތަސައްވަރަކީ މިރަށާ ޖެހިގެން އޮންނަ ކުޑަ ރަށް، ކުޑަފޭލި އަޅުގަނޑުމެން ކިޔާނީ. އެރަށާ މިރަށާ ދޭތެރޭގަ ފާލަމެއް އަޅާފަ އެ ރަށުގަ ބިކިނީ ބީޗް ހަދަން. ބިކިނީ ބީޗް ހެދިގެން ދިއުމަކީ އަޅުގަނޑުގެ ލޯކަލް ޓޫރިޒަމް ހަމަ އަނެއް ހަރުފަތަށް ދިއުން ހަމަ ކަން ހަމަ އަޅުގަނޑު ހަމަ ޔަގީނުވެސް މިރަށުގެ ކޮންމެ މީހަކުވެސް ގަބޫލު ކުރާނެ. އަދި ހަމަ އެއާއެކީގަ މީގަ އެންމެ އުނދަގޫ ކަމެއްގެ ގޮތުގަ މިއޮތީ ޓްރާންސްޕޯޓް. އެހެންނަމަވެސް މި ހިސާބަށް އައިމަ ނޫނީ ހުވަދު އަތޮޅަށް ހިސާބަށް އައިމަ ދަތުރުފަތުރުގެ ފަސޭހަ ނިޒާމެއް އެބައި. އެއީ އާރުޓީއެލް އޮތުމާ އެކީގަ އެއާޕޯޓް މަތިން އަންނަން ބަލާއިރުގަ ވަރަށް ގިނަ އޮޕްޝަންތަކެއް އެބަހުރި. ކާޑެއްދޫ މަގުން، ގާފް ދާލުން ކާޑެއްދޫ މަގުން މި ހިސާބަށް ހަމަ އެ ދުވަހުން އެ ދުވަހަށް އާރުޓީއެލްގެ ނިޒާމުން އާދެވޭނެ. އަދި ކޫއްޑޫ މަގުން ވެސް މި ހިސާބަށް އައުމުގެ ފުރުސަތެއް އެބައި. ކޫއްޑޫ އެއާޕޯޓުން އެންމެ ކައިރިން މި ރަށުގެ މިއޮތީ މާވަރުލު އެއާޕޯޓު. އެއީ ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނެޓު ލޯންޗެއްގަ. އެ ހިސާބުން މި ހިސާބަށް އަންނަން ބަލާއިރުގަ ފުރުސަތެއް އެބައި. ތިން އެއާޕޯޓު. މާނަޔަކީ އަންނަން ޖާގަ ހޯދުމަށް ބަލާއިރުގަ ނިސްބަތުން އެހެން ސަރަހައްދުތަކާ އަޅާ ބަލާއިރު މި ސަރަހައްދުގަ ރަނގަޅުވެގެން ދާނެ. އެހެންނަމަވެސް އެ ހިސާބު މި ހިސާބަށް އަންނަން ލޯންޗެއް ހިފާ ކަމަށް ވާނަމަ ތަންކޮޅެއް ހަރަދު ބޮޑުވެގެން ދާނެ. އާރުޓީއެލް ފެރީގަ އަންނަ އިރު ގިނަ ފަހަރަށް ވަގުތުތަކެއް މަޑުކޮށްލަން 2 ގަޑިއެއް 3 ގަޑިއެއްހާއިރު މަޑުކޮށްލަން ޖެހިދާނެ. އަދި ފްލައިޓް އޮންނަ ގޮތަކަށް ބަލާއިރުގަ ފަހަރުގަ މި އެ ދުވަހެއް ކައިރި އެހެން ރަށެއްގަ މަޑުކޮށްލަން ޖެހުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް ދުރާލާ ދަތުރު ރާވާ ކަމަށް ވާނަމަ އެ ވަގުތު ކުޑަކުރުމުގެ ފުރުސަތު ވެސް އެބައޮތް. އެހެންމަ މި ހުރިހާ ކަންތައްތަކަށް ބަލާއިރު މިރަށް ފާހަގަކުރެވެނީ ހަމަ ލޯކަލް ޓޫރިޒަމްގަ އަވަސް ކުރިއެރުންތަކެއް ހޯދާނެ ރަށެއްގެ ގޮތުގަ. ދެން މި ރަށުގަ ވެސް ހިތްގައިމު ވަރަށް ގިނަ މައިދާންތަކެއް ސަރަހައްދުތަކެއް ތަރައްގީ ކުރަމުންދާ ދިޔުން، ހާއްސަކޮށް ފަތުރުވެރިންނަށް ވެސް ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްގެން ސަންރައިޒް ބީޗް އެބަ ތަރައްގީ ކުރޭ. އަދި ރަށުގަ މިހާރު ވެސް ވަރަށް ބޮޑަށް ތައްޔާރު ކޮށްފަ މި ހަމަ މައިދާންތަކެއްގެ ގޮތުގަ މޫދު ފެންނަ ހިސާބުގަ ބީޗުގަ މޫދަށް އެރެވޭ ގޮތަށް އަދި މަޑުކޮށްލާން ތިބެވޭ ގޮތަށް ކޮފީ ބޯލެވޭ ގޮތަށް ހަދާފައި ދެ ސަރަހައްދެއް އޮތުމަކީ ވެސް ހަމަ ފަތުރުވެރިންނަށް ދިވެހިންނަށް މިރަށް ހުޅުވާލެވިފައި މިންވަރު ހާމަވެގެންދާ ކަމެއް. އަދި ފަތުރުވެރިން ވެސް އަދި ދިވެހިން ވެސް މިރަށަށް ޒިޔާރަތްކުރަން އޮތް ސަބަބެއްގެ ގޮތުގަ ފާހަގަކުރަން. އަދި މިރަށް އެހެން މީހުންނަށް ފަތުރުވެރިންނާ ދިވެހިންނަށް މަރުހަބާ ކިޔަން ތައްޔާރަށް އޮތްކަން ރަމްޒުކޮށްދޭ ކަމެއްގެ ގޮތުގަ ފާހަގަކުރަން. މިރަށު ކައުންސިލް ވެސް އަދި ރައްޔިތުން ވެސް މިހާރު މަސައްކަތް ކުރަމުން މިގެންދަނީ ލޯކަލް ޓޫރިޒަމްގެ ކުރިއެރުންތަކެއް ހޯދަން، ލޯކަލް ޓޫރިޒަމްގެ ހާއްސަކޮށް މި ސަރަހައްދުގެ ވަރުގަދަ ހަބަކަށް މިރަށް ހެދުމަށްޓަކާ. އެކަމަށް ބޭނުންވާ ވަރަށް ފަހި ފުރުސަތުތަކެއް، ވަސީލަތްތަކެއް ހުރުމަކީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ގައިމުވެސް ފާހަގަކުރަން. އަޅުގަނޑުމެންގެ ރަށުގެ ރައްޔިތުން ވެސް އަދި މި ގެސްޓް ހައުސް މި ވިޔަފާރީގަ އުޅޭ އެންމެން ވެސް ހަމަ އެންމެ ބޮޑަށް ބޭނުންވަނީ މިހާރު މިކަން މިއަށްވުރެ ފުޅާ ދާއިރާގަ އިތުރަށް ތަރައްގީ ކުރަން މަސައްކަތް ކުރަން. އެހެންވީމަ އަޅުގަނޑު ދެކެނީ އަޅުގަނޑު މުސްތަގުބަލުގަ އަޅުގަނޑުމެން މި ބުނި ޖެޓީއާ އެއްކޮށް އަޅުގަނޑުމެންގެ ރަށަށް ލޯކަލް ޓޫރިޒަމް ހަމަ ކުރިއަރައިގެން ދާނެ.